ครับ สวัสดีครับ ขอต้อนรับเข้าสู่ช่องชาย ชัยมงคลครับ วันนี้มีโอกาสได้มาเยี่ยมขุนเงินอีกครั้งครับ ดูเขาทำท่ายากครับ สีดอขุนเงิน เดินมาทักทายแล้วครับ เขาก็ย่างมาหาแหละครับพี่น้อง จักจำได้บ่ได้ดอก ย่างมาหา ขออนุญาตบอกเล่านะครับเด้อ มื้อนี้ คงสิกินหญ้าอิ่มแล้วครับเนี่ย กินไปหลายแล้วครับมื้อนี้อาหาร ฝั่งนี้กับพ่อใหญ่ครับ อยู่หม่องเก่าคือเก่าแล้วครับผมนี่ โอ้ นี่หญ้าพี่น้องครับ เพิ่นเตรียมมาให้หลายๆ ครับ กินจนล้นจนเหลือพี่น้องเอ้ย กินบ่อึดบ่อยากครับ พ่อใหญ่ครับ หน้าก็ยังบ่ทันลบหรอกครับ หลังจากที่แห่งานมาบางช่วงเมื่อกี้มื้อที่ผ่านมานี่ครับ พ่อใหญ่ลาวยืนกินบักนัดอย่างแซ่บ ของมักลาวเด้ครับนี่ บักนัดนี่ พ่อใหญ่ ได้ทรายมาไว้ให้เล่นครับนี่ โอ้ยครับ ได้ทรายมาไว้ให้เล่นให้นอน ทรายนี่ก็ซ่อยให้ลดความร้อนได้ครับ ซ่อยให้เย็นครับ มีทรายให้เล่น ตอนกลางวันแดดร้อนๆ ก็ผูกใส่ฮ่มไม้ใหญ่เข้าไปครับเนี่ย หมดมื้อละฮ่มครับ บ่มีแดดครับ อุ้ย เสียงกินหญ้าพี่น้อง ดังกวบกวบเลย เป็นตาแซ่บคัก มา ขุนเงินมา มา มาเร็ว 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 ย่างมาหาแล้วพี่น้อง ปวด เล่นหูเล่นตาใส่นะครับ ปวด ขุนเงินนะครับ สไตล์เขาแหละครับเนี่ย นี่ก็เป็นอาหารที่เตรียมไว้ให้ครับ เป็นต้นกล้วย ส่วนฝั่งทางนี้ก็เป็นสับปะรดของบักใหญ่นะครับ กินได้อีกเป็นอาทิตย์ครับ ครับ ก็หลังจากนั้นก็ได้แวะมาหาชัยมงคลครับ มื้อนี้กินอาหารเม็ดครับพี่น้องครับ นี่ มื้อนี้นำอาหารเม็ดมาให้ชัยมงคลครับ กินเลยกิน โอ้ มักคักครับพี่น้อง กินดีครับอาหารเม็ด ของมักเพิ่นเลยครับ อันนี้ก็หลังจากเอาอาบน้ำอาบท่ามาใหม่ๆครับ ลงน้ำลงท่า กินน้ำอาบน้ำเรียบร้อย ก็เอามาไว้หม่องเก่าครับ ใต้สะพานคือเก่า